เฮ็ดแบบนี้หมายความว่าจั่งใด ตั้งชื่อเพจเป็นชื่ออุ๋งอิ๋งเพชรบ้านแพง แต่เอารูปของน้องอ๊ะอายใส่ เอาการเคลื่อนไหวของน้องอ๊ะอายเกือบทุกคลิปลง แบบนี้ เอฟซี แฟนคลับเสียงวิหก มีคำคิดคำเห็นคือแนวใด เจบ่าวลาวจะไปสอดส่องนำพาทุกคนไปดูว่าเพจนี้มีความตั้งใจแบบใด กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ทักทายสบายดีกันช่วงแลงๆ หัวแลงก็แล้วกัน ตะเว็นกำลังพาดหน่วยภู กำลังจะตกดินเป็นที่เรียบร้อยแล้วเนาะ เจบ่าวลาวหาก็เห็นช่วง 2-3 มื้อนี้ เป็นเพจเพจหนึ่ง เห็นน้องอ๊ะอาย เป็นรูปหน้าปก เป็นรูปภาพพื้นหลัง รูปตอนน้องอ๊ะอายใส่เสื้อลักษณะคือสีฟ้า นั่งอยู่เป็นตาฮักตาแพง แต่เลื่อนลงไปมาลุ่มหั้นสัมผัสว่าเห็นข่าวข้อมูลข่าวสารเกี่ยวกับตัวน้องอ๊ะอาย บ่ว่าน้องอ๊ะอายจะไปไส น้องอ๊ะอายจะเฮ็ดหยัง น้องอ๊ะอายจะกินหยัง เพจหลักของน้องอ๊ะอายเอาลง เพจนี้ก็จะมีการเอาลงเช่นเดียวกัน หมายความว่าวินาทีต่อวินาที แต่สิ่งที่สำคัญนี่ที่เฮ็ดให้เจบ่าวลาวตัดสินใจเอามาเฮ็ดคลิปเนาะ เอามาเฮ็ดคลิปเพื่อให้เอฟซีแฟนคลับตัวยงของน้องอ๊ะอาย และเอฟซีแฟนคลับของเสียงวิหกได้รับรู้กันก็คือ เพจนี้มันเป็นชื่อของอุ๋งอิ๋งเพชรบ้านแพง แต่ว่ามันบ่แม่นเกี่ยวกับอุ๋งอิ๋งเพชรบ้านแพง 100 เปอร์เซ็นต์ เพจนี้เอิ้นว่าบ้านฮักอุ๋งอิ๋งเพชรบ้านแพง บ่แม่นโตจริงของอุ๋งอิ๋งเพชรบ้านแพงตั้งขึ้น 100 เปอร์เซ็นต์ เป็นบุคคลที่บ่หวังดี ใส่ชื่อบ้านฮักเป็นบ้านฮักอุ๋งอิ๋งเพชรบ้านแพง แต่เอารูปน้องอ๊ะอายมาใส่ แล้วเอาการเคลื่อนไหวของน้องอ๊ะอายมาลงข่าว ทุกสิ่งทุกอย่างคือเกี่ยวกับน้องอ๊ะอาย แต่ชื่อไปใส่ชื่อว่าบ้านฮักอุ๋งอิ๋งเพชรบ้านแพง คันบ้านฮักอุ๋งอิ๋งเพชรบ้านแพง เป็นหยังบ่เอารูปอุ๋งอิ๋งใส่ เป็นหยังบ่เอาเรื่องราวข้อมูลข่าวสารกับอุ๋งอิ๋งเพชรบ้านแพงใส่ อันนี้มีเจตนาบ่ดีแม่นหรือบ่ ที่แรกๆ เพจนี้ชื่อเดิมบ่ใส่ชื่อว่าอุ๋งอิ๋ง บ่ใส่ชื่อว่าบ้านฮักอุ๋งอิ๋งเพชรบ้านแพง ต้องขอเอ่ยชื่อเอ่ยนามศิลปินดังจากสาวน้อยเพชรบ้านแพงก็แล้วกัน เพราะว่าเพจนี้มันใส่ชื่อว่าจั่งซี้อีหลี เห็นบ่ นี่นะ บ้านฮักอุ๋งอิ๋งเพชรบ้านแพง เพจนี้สร้างตั้งมาได้เกือบ 1 ปีแล้วเนาะ เกือบ 1 ปี กลุ่มสร้างขึ้นเมื่อวันที่ 7 มกราคม 2024 มีการเปลี่ยนแปลงชื่อล่าสุดเมื่อวันที่ 12 มกราคม 2025 แสดงว่าชื่อเดิมเมื่อก่อนหั้นบ่แม่นชื่อบ้านฮักอุ๋งอิ๋งเพชรบ้านแพงเนาะ มีคนติดตามท่านผู้ชม อันนี้มัน 7,000 หรือ 70,000 บ่ 7.1 หมื่น 7.1 หมื่น น่าจะ 70,000 กว่า 70,100 กว่าคน สร้างเมื่อปีที่แล้ว แล้วสร้างเป็นสาธารณะ เดี๋ยวจะเอาให้ทุกคนเบิ่ง เดี๋ยวสิว่าเจบ่าวลาวหาเรื่องหาราวหานั่น เห็นบ่ อันนี้มันบ่แม่นรูปอุ๋งอิ๋งเพชรบ้านแพงน่ะ หลับตาเบิ่งก็ยังฮู้ว่าอันนี้มันเป็นน้องอ๊ะอาย สกุณาพร ศิลปินดังจากเสียงวิหก แต่บัดเป็นหยัง ชื่อต้องใส่ชื่อว่าบ้านฮักของอุ๋งอิ๋งเพชรบ้านแพง แล้วมาเบิ่งการเคลื่อนไหวท่านผู้ชม การเคลื่อนไหว มาเบิ่งการเคลื่อนไหว เห็นบ่ 1 ชั่วโมงผ่านไป รูปนี้นะ น้องอ๊ะอายเอาลงมื้อวานนี้ แล้วมื้อนี้น้องอ๊ะอายก็เอาลงเพจส่วนตัวของเพิ่น ก็ฮีบเอามาลง ฮีบเอามาเคลื่อนไหวเลยเด้นี่ท่านผู้ชม เนาะ บางคนบ่ฮู้ บางคนบ่ฮู้ก็เลยว่าเอารูปของน้องอ๊ะอายมาลงแล้วมาแท็กใส่ สรุปแล้วเพจนี้มันเพจอีหยัง เป็นเพจของพนักงานของเสียงวิหกเฮ็ดบ่ หรือว่าเป็นเพจของน้องอ๊ะอาย ข้อยคิดว่าวงหมอลำเสียงวิหกคงจะบ่อนุญาตตั้งเพจแบบนี้แน่นอน คันเอารูปน้องอ๊ะอายใส่ เอาการเคลื่อนไหวของศิลปินเสียงวิหกใส่ ต้องเป็นชื่อเพจของศิลปินมาจากฟากฝั่งเสียงวิหก แต่เป็นหยังใส่ชื่อว่าบ้านฮักอุ๋งอิ๋งเพชรบ้านแพง แต่เอาการเคลื่อนไหวของน้องอ๊ะอายมาลง มาใส่ เห็นบ่ นี่นะ มันเป็นการหลอกล่อหรือบ่ท่านผู้ชม มันเป็นการหลอกล่อ เพราะว่าหยัง เพราะอุ๋งอิ๋งกระโด่งก็ดัง น้องอ๊ะอายก็พอมีชื่อเสียง ก็เลยอยากให้เพจของตนเองมีผู้ติดตามหลาย มีผู้ชมหลาย มีผู้เข้ามากดไลค์กดแชร์หลาย ก็เลยอยากติดตามทั้งสองคนแบบนี้หรอ ใส่ชื่ออุ๋งอิ๋งเพชรบ้านแพง เอารูปน้องอ๊ะอายมาใส่แบบนี้บ่ FC ของอ๊ะอายเห็น โอ้ เห็นรูปน้องอ๊ะอาย เห็นการเคลื่อนไหวน้องอ๊ะอาย เข้ามากดไลค์กดแชร์ให้ โดยที่บ่เบิ่งชื่อเลยบ่ บัด FC ของอุ๋งอิ๋งเพชรบ้านแพงมาเห็น อ้าว บ้านฮักอุ๋งอิ๋งอีกหลังหนึ่งตัวนี่ โดยที่บ่เบิ่งรูปบ่ รูปบ่แม่นอุ๋งอิ๋งก็บ่สนบ่ เข้ามากดติดตาม เข้ามากดไลค์กดแชร์บ่ ถ้ามันเป็นแบบนี้ ถ้ามันปล่อยไป พวกเจ้าคิดว่ามันจะเป็นผลดีหรือบ่ เจบ่าวลาวว่ามันบ่ค่อยจะดีปานใดนะ คันอยากติดตามอุ๋งอิ๋ง ก็ใส่ชื่ออุ๋งอิ๋งเพชรบ้านแพง แล้วก็เอารูปของอุ๋งอิ๋งลง ข้อมูลข่าวสารเกี่ยวกับอุ๋งอิ๋งลง คือเพจทั่วๆไปเขาเฮ็ดกัน แต่อันนี้อยากติดตามอ๊ะอาย สัมผัสว่าใส่ชื่ออุ๋งอิ๋ง ผู้ใดสามารถหาคำตอบ ผู้ใดสามารถตอบเจบ่าวลาวได้แด่ ว่าเพจเพจนี้ควรจะเลื่อนผ่าน ควรจะปล่อยผ่านหรือบ่แบบนี้ มันจะสร้างความเสียหายและสร้างความสับสนให้ศิลปินทั้งสองคนและ FC แฟนคลับ อุ๋งอิ๋งเพชรบ้านแพงก็จะมีความเสียหาย น้องอ๊ะอายก็จะมีความเสียหาย ถ้าเขาเฮ็ดบ่ดีนะ มันเฮ็ดให้ FC แฟนคลับมันสับสน จักหน่อยเขาก็จะบอกว่า โอ้ หน้าอุ๋งอิ๋งเพชรบ้านแพงเป็นหน้าแนวนี้เนาะ เป็นหน้าอ๊ะอาย 100 เปอร์เซ็นต์ เอ้า เขาก็สิว่า อ้าว รูปตัวนี้มัน รูปหน้าแบบนี้นี่ มันบ่แม่นอ๊ะอาย แต่มันแม่นอุ๋งอิ๋งเด้นี่ FC แฟนคลับ ผู้ที่มาใหม่ ผู้ที่เข้ามาใหม่ ก็สับสน อยากติดตามอ๊ะอาย ซ้ำไปกดติดตามอุ๋งอิ๋ง อยากติดตามอุ๋งอิ๋ง ซ้ำว่าไปนำตามหาอ๊ะอาย เพราะเห็นรูปอ๊ะอายอยู่ เพราะฉะนั้นแล้ว ขอทั้ง FC อ๊ะอาย FC อุ๋งอิ๋ง เนาะ เข้ามาคอมเมนต์กันเบิ่ง มีคำคิดคำเห็นคือแนวใดเนาะ หรือว่าเรื่องนี้เป็นเรื่องปกติบ่ แต่สำหรับข้อยคิดว่ามันบ่เป็นเรื่องปกติ ตั้งแต่ข้อยติดตามหมอลำมานี่เกือบปีแล้ว หากะเห็นเพจเพจเดียวนี้ที่มาเฮ็ดแบบนี้ ปกติแล้วนะ เขาก็ยกตัวอย่างว่าอยากติดตามอ๊ะอาย อ๊ะอายพอมีชื่อเสียงก็ใส่ว่าบ้านฮักอ๊ะอาย ใส่รูปของน้องอ๊ะอาย แล้วเนื้อในหรือว่าข่าวนั่น เอาข่าวอื่นมาลง เอาเรื่องราวของตัวเองมาลง บ่เกี่ยวกับอ๊ะอาย เพื่อว่าเอาหน้าอ๊ะอาย เอาชื่ออ๊ะอายไปขาย เพื่ออยากให้คนติดตามซั้นนะ ปกติเห็นแบบนี้ แต่ว่าบ่เคยเห็นแบบนี้เลย ใส่ชื่อผิด ใส่ชื่อผิด รูปถืก วิดีโอการเคลื่อนไหวก็ถืก แล้วสัมผัสว่ามันมี FC แฟนคลับของน้องอ๊ะอาย ก็แชร์เข้ามาใส่ แชร์เรื่องราวอ๊ะอายมาใส่เพจเพจนี้ สรุปแล้ว ผู้ใดได้ผลประโยชน์ เจ้าของเพจได้ผลประโยชน์ แล้วผู้เสียหายคือไผ ถึงแม้นว่าปัจจุบันนี้มันบ่มีความเสียหายอย่างชัดเจนอยู่ แต่ว่าอนาคตมันบ่แน่เด้ ถ้าเกิดแบบนี้ เอ้า FC อุ๋งอิ๋ง FC อุ๋งอิ๋ง FC น้องอ๊ะอาย มีความคิดความเห็นแนวใดต่อเพจนี้ ขอความกรุณามาแลกเปลี่ยนบทเรียนกันใต้คอมเมนต์ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี